ఉరుకులు పరుగులతో బిజీగా ఉండే హైదరాబాద్కు దూరంగా పీస్ఫుల్ అండ్ ద సేమ్ టైం లగ్జరీ లైఫ్ కావాలనుకునే వారి ఓటు విల్లాలకే. సొంత గార్డెన్, టెర్రస్, ప్రైవేట్ పూల్స్ వీటన్నింటికి మించి విల్లా ప్రాజెక్ట్ అంటే ఓన్ ల్యాండ్ కూడా ఉన్నట్టే. అందుకే బడ్జెట్ ఎక్కువైనా పర్లేదు, వీటినే కొనుగోలు చేయాలనుకునే వారి సంఖ్య పెరుగుతూ ఉంటుంది. లష్ గ్రీనరీ అంటే ప్రకృతి ఒడిలో సేద తీరడమే. దీనికి వాటర్ బ్యూటీ కూడా యాడ్ అయితే ఆ ఫీలింగ్ వేరే కదా. ఫ్రెష్ ఎయిర్, కూల్ బ్రీజ్, బ్యూటిఫుల్ వ్యూస్, అద్భుతమైన ల్యాండ్స్కేప్లు ఉన్న అన్నీ ఒకే చోట కొలువై ఉంటాయి. మరి ఎక్కడ ఉన్నాయి అలాంటి అద్భుతమైన వాటర్ ఫ్రంట్ విల్లాస్ అంటే శ్రీయాస్ లైఫ్ స్పేసెస్ నిర్మిస్తున్న వాటర్ ఫ్రంట్ విల్లా ప్రాజెక్ట్ ద బోట్ క్లబ్ ను చూడాల్సిందే. మేడ్చల్లో లొకేట్ అయి ఉంది ఈ విల్లా ప్రాజెక్ట్. లేక్ సైడ్ లో లగ్జరీ లైఫ్ కావాలనుకునే వారి కోసం 25 ఎకరాల సువిశాలమైన స్థలంలో ఈ ప్రాజెక్ట్ ను కన్స్ట్రక్ట్ చేస్తున్నారు. 300 నుంచి 500 స్క్వేర్ యార్డ్స్ లో మొత్తం 190 లగ్జరియస్ అండ్ మార్వెలస్ విల్లాస్ నిర్మిస్తున్నారు. ఇందులో మేడ్చల్ చెరువు సమీపంలోనే ఉండటం ద బోట్ క్లబ్ విల్లా ప్రాజెక్ట్ అందాన్ని రెట్టింపు చేసింది. బాల్కనీ, టెర్రస్ దగ్గర నిల్చొని చూస్తే చాలు ప్రకృతి అందాలు కనువిందు చేస్తుంటాయి.